গেছি না। হ্যাঁ, ভুটারে আমার লগে বেইমানি করছে, আর নসিবে দৌড় মারছে। আহারে, ভুটারে আপনারে চিনলো না। আপনে কত সুন্দর একজন হ্যান্ডসাম মানুষ। ম্যাডাম, আপনে কিতা যে কইন, ইতা কিতা হ্যান্ডসাম আমারে দেখরা? বিয়ার আগে আরো বহুত বড় হ্যান্ডসাম আমি আছলাম, বুঝছইন নি? কিন্তু আপনার পরিচয়টা, আপনাকে চিনলাম না। আমি লন্ডন থাকি। লন্ডন আমি বিশাল একটা প্রজেক্টের মালিক। কিন্তু কিন্তু, কিন্তু আবার বেরেক মারলা কেনে? কউক্কা চাই। আসলে, কিন্তু অইলো 2 বছর আগে আমার হাজবেন্ড মারা গেছইন। অউ আমি দেশো আইছি বিয়া করার লাগি। কিতা করতাম? আমার ফুয়া রুবেলর কথা কইয়া দেখতাম নি? আমার ফুয়া তো আবার স্মার্ট আছে। হ্যালো, কিতা চিন্তা কররা? না কইরাম, অউ যে আপনার নাই নি, আপনার লাখান আমার এগু ফুয়া আছে, বুঝছইন নি? অইলে তার মা নাই কিন্তু। বুঝছি, বুঝছি। আপনার ফুয়ার একজন মা দরকার। জি, জি, জি। আসলে আপনারে আমার পছন্দ অইছে। আপনার যদি কোনো আপত্তি না থাকে, তে কিছু আলোচনা করিয়া দেখতাম পারি। ও হুনো চাই, আমার কিওর আপত্তি? আমি তো আপনার চিন্তা কররাম। আমার মতো বয়স্ক মানুষ দিয়া আপনার অইবো নি? অইতো না কেনে? আমার তো দায়িত্ববান একজন মানুষ দরকার, আর বয়স্ক অইলে তো আরো ভালা অয়। বয়স্ক বলতে অইছে কি, আমার ফুয়া আর আমি তার বড়, আমি তার বাপ আর কি। এর তো ইজার বয়সআলা মানুষ নাই, আমি বুঝতাম পারছি। আপনে মনে হয় লন্ডন বিয়া করিয়া নিয়া আপনার সব ব্যবসার দায়িত্ব তানরে দিতা, নায় নি? এক্স্যাক্টলি, অউ তো বুঝিলাইছইন। এর লাগি তো আমি আমার এলাকা থইয়া আপনার এলাকাত আইছি একজন জামাই খুঁজার লাগি। আচ্ছা ম্যাডাম, আপনার এলাকা ছাড়িয়া আমার এলাকাত আইলা কেনে? আপনার এলাকাত কিতা বেটাইন্তর অভাব আছে নি? অভাব আছে। আমি হুনছি আপনার এলাকার বেটাইন খুব সৎ আর বউভক্ত। অউখান অবশ্যই ঠিক, বুঝছইন নি? আপনে আমারে দেখতা পারইন। অউ দেখউক্কা, আমার বউ মরার প্রায় 17 বছর অইগেছে, বুঝছইন নি? আমি তান ভক্ত, এখন পর্যন্ত তানরে ভুলতাম পারছি না এবং বিয়াও করছি না। তার মানে আপনে আর বিয়া করতা নায়? না, না, ইলা কিচ্ছু নায়। অইলে বিশ্বাস করবা নি, আপনে না অই অইন্য কেউ অইলে আমি রাজি অইলাম না অনে। বুঝছি, কিন্তু আমার বেলায় রাজি অইলা কেনে? রাজি অইলাম কেনে? রাজি অইলাম কেনে? ইখান যদি কইন, আপনার যে সুন্দর চেহারা, আপনার যে মুখর বুলি, বলতে কণ্ঠনালী, ঠিক আমার রুবেলর মার মতো। সত্যি? সত্যি মানে তিন সত্যি, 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 সত্যির মানে বিয়া করি, বুঝছো নি? এরে হুনউক্কা, আপনারে দেখার বাদ থাকি না আমার ভিতরে উক্কুর, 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 উক্কুর করিয়া হেমর ঘন্টা বাজে। আহা, হুনিয়া আমার কিছুটা জানো আরাম আইছে। আচ্ছা, আমরা কিতা হকল মাত রাস্তাত মাতিতাম নি? Sorry, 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 অউ দেখউক্কা, আপনারে পাইয়া অখন আমি আপনার মাঝেও নাই। একজন ভদ্র মহিলারে লইয়া কটাই মিয়া রাস্তাত মাতবা, ইটা অয় না, আউক্কা আমার লগে আমার বাড়িত বইয়া মাত, আউক্কা, আউক্কা, আউক্কা। আপনার দায়িত্ব মনে করউক্কা, অখন থাকি আমি নিলাম। ইটা লাগে। আইজকু যদি তুমার ফুড়িরে পাই, বুঝছো নি? ই কিতা রে, পাগল অই গেলে, আস্তে যাও। মাথা গরম করি ফালাইছে তুমার ফুড়ি। আইজকু ফুড়িরে পাইলে লাত মারমু দেখবায়। ই কিতা রে, আমারে মারি দেও কেনে? এই, লম্বা মাতবে না, লম্বা মাতবে না, ইজ্জত বাঁচের না। আত যাবে। আর, আর, এই যে, এই যে তোর বিয়ার আসছি, ভাই, ফুড়ির কথা। ও, বা, কিতা অইছে, কিতা অইছে? এই, তোরে আমি বারবার উঠিয়া কইছি, তুই ঘর থাকি বার অইতে না, ঘর থাকি বার অইতে না, তাইলে তুই কেনে বার অইলি? তাইলে তো নিশ্চিত তুই কটাইর ফুয়া রুবেলর লগে দেখা করতে চাইতো না নি? ওই, রুবেলর লগে দেখা করছি, তো কিতা অইছে? রাস্তাত এই মানষরে হুনানি লাগে নি? ইতা তোর বাপর খাইছলত, জীবনে খাইছলত পাল্টিতো নায়। রাস্তাত বারইয়া এগু বকরির লাখান বে, বে। এই জাহানারা বানু, একটা টেকর মার, মারি ফালাই দিমু। এই ফুরি, তোরে কতদিন উঠিয়া কইছি, ফুয়ার লগে দেখা করতে না, হে? তারপরে আমার কথা অমান্য করিয়া গেলে দেখা করছ, আর লম্বা লম্বা মাতর দয়া গুরে, আইজকু কিতা যে করমু। তুমি আবার কিতা করতায়? আর খালি রুবেল, রুবেল, রুবেল। রুবেল কিতা তুমার অ্যালার্জি নি? অয়, অ্যালার্জি, বিহাউজ। এই বেটি, তুই জানোস নি, রুবেলর বাপ কটাই আমারে কিতা কইছে? রুবেলর আব্বা? রুবেলর আব্বা তুমারে কিতা কইছইন? হায় রে মাই রে মাই, কিতা যে কইতাম। রুবেলর বাপ কটাই আমারে পাইয়া রাস্তার মাঝে চ্যালেঞ্জ করছে যে মনাই হুনিয়া রাখ, আমি কটাই হে মরি যিমু, তারপরেও আমার ফুয়ার বউ করি তোর ফুড়ি পপিরে নিতাম না। আমিও তুমারে চ্যালেঞ্জ করলাম। রুবেলে তাইন আমারে তাইন বউ করি নিতে অইবো, আর কটাই চাচায় মানতে অইবো। কিতা মাতস রে গো মাই, কানো কান না বুঝিয়া চিল্লাইস না, দুনিয়াত আরো কত ফুয়াইন আছইন, অন্য জাগাত তোরে বিয়া দিমু, কেনে আমার ইজ্জত খান্তারে তুই নষ্ট কররে ক চাই। রুবেলর লগে বিয়া অইলে তুমার ইজ্জত কমতো কেনে রে বা? তাইন দেখছো না নি, দেখতে কত হ্যান্ডসাম। হায় রে হায়, কিতা যে কইতাম জাহানারা বানু তুমার ফুড়িরে। এ বেটি, এই হুন, হেন সেন দি কিতা করতে, যদি ইজ্জত না বাঁচে, ইজ্জত যদি না বাঁচে, তাইলে হেন সেন দি কিতা করতে রে মাই? যে জাগাত আরো দুনিয়ার কত ফুয়াইন আছইন, তাইলে ই ফুয়ার লাগি কেনে মরস তুই? আচ্ছা। বাবার কথা একটা বার চিন্তা করস না কেনে? আচ্ছা, আর কইছো তুমি ফালাফালি করিও না। বাড়িত না ফুরিরে বালা করি বুঝাই কইমু নে, তুমিও বুঝাইবা নে। ও মাই, ইতা করিস না রে গো, তোর বাপর কথা হুন, তাইন বালার লাগি কইরা তোর। আমি কই কিতা, আর আমার সারিন্দায় বাজায় কিতা, এই জাহানারা। ইলান যদি ফুড়িরে যদি বুঝাস, ফুড়িয়ে কিতা বুঝ মানবো নি মাই? খরাপর বাচ্চা টেকর বাড়িত। এই হাউক দে, আমারে যেলান হাউক দেস মাঝে মাঝে। ফুড়িরে হাউক দি বুঝা। দেখো, দেখো, তার নমুনাটা দেখো, ফালাফালি করা যেন রাস্তাঘাটে। এর লাগি তুমার লগে আমি কুনুবায় বারই না, মান সম্মানর প্রশ্ন। জাহানারা বানু, ছাত্তি কিন্তু ফিরসালো ভাঙ্গিলিমু আইজকু কইয়া দিলাম। ছাত্তি ভাঙ্গি ফালাই দিমু, হুনতে নি তোর মার মাত। জানে তো কর ও আব্বা, তুমি অতটা চিল্লাও কেনে, অতটা মাতো কেনে? অতটা তুমি লোড লওয়া যাও কেনে? আমরা যা বুঝার আমরা মা ফুড়িয়ে বুঝবো। দেখরায়, তাইলে তো আমি প্রতিবন্ধী, আমারে ভাতা একটা দিলাও, প্রতিবন্ধীর ভাতা, আমারে তুমরা ঘরো হুতাই হুতাই খাওয়াইবায়। খরাপর বাচ্চা না, আমি আবু লুলু আল মজলেমনার ইজ্জত মাররায়। আবু লুলু আল মজলেমনায়, খালি নামে তাফারি কামে নাই। হুনো, ইতা সবতা বাদ দিয়া, ফুরিরে বালা করি বুঝাই আও, বাড়িত আও। আর ইতা বাদ দেও, মান সম্মানর কথা চিন্তা করো। এই, মান সম্মানর কথা আমি কিতা চিন্তা তো করতায় তুমরা দুইওটায়। তুমরা দুইওটায় আমার মান সম্মান মাররায়, তুমরা বাড়িত যাও, আমি আর বাড়িত যাইতাম না। মান সম্মান মারলাম? মাই গো, মারে লইয়া বাড়িত যাও, আমি আর বাড়িত যাইতাম না। এই, ঠেলা ধাক্কা করবে না রাস্তার মাঝে দিলে। ও আব্বা, আল্লাহ, আল্লাহ, কিতা আরম্ভ করলায় রে বা? এ ফুরি, তোর আইজকুর ভিতরে আমি তা মানে দেখি আমি আগে। ই ফুয়ারে তুই বলতে। আচ্ছা, দেখমু নে, আও, বাড়িত আও। না, আমি বাড়িত যাইতাম না। ফাফানি করো না, আইও। আর আমার কি? এই, এই, ঠেলা ধাক্কা করবে না, জাহানারা বানু, কইয়া দিলাম, কইয়া দিলাম, আজকে সত্যি বাদ দিলাম। ইয়াল্লা, ইয়াল্লা, দেখো। সত্যি বাদ দিলাম। হ্যাঁ, ফুরি, তুমি কইয়া রাখো, যদি রুবেলরে না বুলো রুবেলরে, তাইলে আমি আরো 3 দিন কর্মসূচি পালন করমু। দরকার লাগলে অবরোধ ডাকমু, হরতাল ডাকমু। এর বাদেও তুমি রুবেলরে বুলতে। আমি পারতাম না, বুলতাম পারতাম না। জাহানারা বানু, জানে কর ফুরির জাগাত তোরে লাত মারি দিলাম, তোরে লাত মারি দিলাম। এই, ঠেলা ধাক্কা করবে না, কইয়া দিলাম। আজকে বাড়িত গিয়া কিতা করবো? বাবু পাগল অই গেছো। আমার নওজোয়ান হিন্দু মুসলমান। ও ভাই সাহেব, সাহেব, ই ঠিকানা। কে রে তুই? এখানে চিল্লাচিল্লি করে এখানে? ই ঠিকানা নিন তো, এখানে যদি অনুষ্ঠান আয়া পড়তাম। হলো না, হলো না, হলো না, হারামজাদা। হ্যাঁ? কুনটা বুঝলাম না। ও আব্বা, তাইন কে? এই আমি কইরাম, আমি কইরাম। এরে হুনো, তাইন অইলা লন্ডনি মেম। 2 দিন পরে অইবা তুমার মম। হ্যাঁ? মম কিতা আব্বা? ইতা বুঝতে নায় বেটা, আমি ইংলিশে কইরাম বুঝছত নি। এরে, ম্যাডামরে কইরাম, ই অইলো গি আমার ফুয়া রুবেল। অউক না আপনার ফুয়া, ই অইলো জুয়ান ফুয়া। ই ফুয়ার লগে আমি ই বাড়িত থাকমু নি? ই বাড়িত থাকা তো নিরাপদ মনে অর না। 100% নিরাপদে রে। আমার ফুয়ার আস্তা শরীলর যে চরিত্র, খুব ভালা, আপনে বুঝরা না মনে অয়। চরিত্র ভালা, ইখান বুঝতাম কিলা? এই ফুয়া, তুই বিবাহিত না অবিবাহিত? আমি অবিবাহিত। কেনে, আপনার কুনু সমস্যা আছে নি? ডেফিনেটলি সমস্যা আছে। আমি অবিবাহিত ফুয়াইন্তরে বিশ্বাস করি না। হ্যাঁ, আমিও বিশ্বাস করি না। এরে হুনো, তার বউ ঠিক অলরেডি কাবিন করি আমি রাখি দিছি, বুঝছো নি? খালি বউ ঘরো তুলতাম আমি, মাতো হায় দেও। জি অয়, জি অয়। এরে হুনউক্কা, আমি মনাই চাচার ফুড়ি পপিরে বিয়া করছি, 2 দিনর ভিতরে তাইরে ঘরো তুলমু। তুই রে বাহালার বেটা, মনাই চাচার ফুড়িরে বিয়া করছি, হউররও নাম জানোস না, ফুড়িরও নাম জানোস না, খানো খান অই যায় খান। হুনো ডার্লিং, কার ফুড়ি কার নাতি, ইতা আমি বুঝি না। তুমি কাইলে গিয়া বৌমারে ঘরো লই আও। হ্যাঁ? ইতা কিতা কইন? কাইল তো তারা বৌমা লইতো না, তারা তো 1 মাসর সময় নিছে, কিতা কস বেটা রুবেল, হাছা নায় নি? জি অয়, জি অয়। তারার তো বিরাট সমস্যা, এখন কিতা করা যায়? তুমি কুন্তা করা লাগতো না। এরে হুনো রুবেল, তুমারে এখান কথা কই, আমার ম্যাডাম ই বাড়িত যতদিন আছো ততদিন তুমি বাড়িত হামাইতে পারতায় না। হ্যাঁ, অউ তুমারে আমি নির্দেশ দিলাম। দূর, আমি আর বিয়াও করতাম না। বৌমারে কালকেউ চাই, নইলে কিন্তু আমি লন্ডন যাইমু। জি না, জি না, আপনে লন্ডন যাইতা কেনে, খারাপ কাম মাত্র। ও বা রুবেল, এক কাম করো, তুমি আগামী কালকে, মানে একদিনকুর ভিতরে তুমি তুমার বউরে বাড়িত লইয়া আও, বুঝছো নি? কিন্তু আব্বা। আর কিন্তু বাড়াইও না আমি। রেস্ট লও, পর দেও বাড়িরে, বুঝছো নি? আর আমরা একটু বেড়াইয়া আই। আমরা এখন কই যাইতাম বেড়ানিত, ডার্লিং? এরে হুনউক্কা, অত সুন্দর গাঁও আমরার, বুঝছো নি? আউক্কা, গাঁওখান বেড়াইয়া আই, বুঝছো নি? এত সুন্দর প্রাকৃতিক, কিন্তু মানুষ অউ যে ভোটার যেগুন, অগুন একটু বেইমান, আর সব ভালা আছইন। ঠিক আছে, চলো ডার্লিং। এই ফুয়া, তুই কেনে আখরি কিতা দেখস? যা, ঘরো যা। এই, ঘরো যাইতে না, জুতা খুলি এইটা মারি দিতাম। ভাইয়া। আও ডার্লিং, আমরা একটু ঘুরে যাই। আও। আপনে একটু উবাউক্কা। এই ড্রেসটা ঘামি গেছে, আমি একটু ড্রেসটা চেঞ্জ করি। চেঞ্জ করো, চেঞ্জ করো, চেঞ্জ করো, চেঞ্জ করো, চেঞ্জ করো। আমিও দেখি, চেঞ্জ করো তুমি। মনাইর ফুরি এগু আছে চকুত লাগরা, যদি দিলায় তে এক বন্দুকে দুই পাখি শিকার, দেখা যাউক আল্লায় কিতা করে। ভাই। কিতা রে মন্তাজ আলী? ই আমার দুয়ারিত বুকলা বুকলি করছ নি, কিতা অইছে? না, বুলকা বুলকি কররাম না, তুমার বউ নানি, আমার ভাবি, আর ফুরিরে ডাক দেও, জরুরি এক দরকার আছে। কিতা দরকার? আমার টাইন হওয়া যাইতো না। তুমি ডাক দেও, ডাক দেও, হকলর সামনে মাতা বালা। এ জাহানারা, জাহানারা, বাসন পপিরে লইয়া। সালামু আলাইকুম ভাবি। বালা আছইন নি? আছি তো বালা, কিতা বিষয়? আইছলাম বাকি জরুরি এক দরকারে। কিতা এমন জরুরি কথা তোর? আমার বউ আনাইলে, ফুরি আনাইলে, কইলা খুলাসা করিয়া, সময় খুব কম। আহা, ভাইসাব, ইনা ঘরো বও না, জিকার করবায় নি কিতার লাগি আইছো? এত ফেম দেখাইও না নে, মারি ফেলাই দিমু। এরে, কইলা অখান কইলা, ঘরো হামাইলে সমস্যা আছে, আমার সময় নাই। ও মনাই, ও মনাই ভাই, আইছলাম যে দরকারে, কইরাম বাকি তুমার ফুরিগুতা নানি আমার ফুয়া মতই টাইন দিলাও। কথা দিলাম আজীবন সুখে থাকবে। কটাই মিয়ার ফুয়ার লগে বিয়া দিলাম না, আর তুমার ফুয়ার লগে দিলাইমু নি বিয়া? রাখো তুমার কটাই, কটাই আবার কিতা? তুমি কটাইরে কাটলর লগে মিলাইও না, কাটল এক জিনিস আর কটাই আরক জিনিস, বুঝছো নি? আমার ফুয়াগুতা খরচা কাটল, সুখে শান্তিতে থাকবা। মনাই ভাই, দেখো না কেনে চিন্তা করি কুন্তা করা যায় নি। হে বেটা, এই মন্তাজ আলী, তুই কিতার থাকি কিতা মাতরে? ডেম মাল খাইলছস না কিতা? মদ গাঞ্জা ধরিছস না কিতা? এই হুন, কটাই মিয়ারে তুই অবহেলা করিস না, তার একটা সম্মান আছে। চাইর বারকুর ফেল চেয়ারম্যান হে, বুঝছস নি? তুই তো ইতাও না। হে বেটার একটা নাম ডাক আছে, কটাই কইলে সবে চিনে। কিন্তু তার ফুয়ার কাছে রে আমি আমার ফুরি বিয়া দিয়ার না। তুই কুন সাহসে আইলে আমার ফুরি ইনতে করি তোর ফুয়ার লাগি? যাগি বালা বালা, না বেইজ্জত করিলিমু। ও মনাই, ওতা কিতা মাতরে বে? তুই একটু আমার বংশর মুখায় চা, উজবলুয়ানর বংশ বে। হয়তো অখন সিজন অনুযায়ী পরিস্থিতির শিকারে নানি হুকাইয়া একটু টাটকা অইগেছি, অইলে নামগন্ধ অনেক আছে। নামগন্ধ দিয়া কিতা করতাম? তুমার ফুয়াগু দেখতে শিকার লাখান। কওছাইন যায়নি আমার ফুরির লগে? ইয়া মালিক, ইগুরে শিকা কইও না। তার কত হাজার চিল আছে আসমানর উপরে, তারে নানি হে দেখাশুনা করে, এর লাগি তার বেশ অলা। চাইও শিকা কইও না, উজবলুয়ানর বংশর ফুয়া মতই। এই রে বা, মুখখানটা বন্ধ কর। আবে তুই, তার ফুয়ারে চিনস নি? ও। মতই, মতই। না, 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 আব্বা, ইতা কিতা কইছো? ইয়া আল্লাহ। চিনতে না কেনে? চিনতে না কেনে? শিকার ঘরো শিকা অইছে। ইয়া ভাবি, গে চিল রাজ্যত চাকরি করে গো, তার কত হাজার চিল আছে। মন্তাজ আলী, এক কাম কর, আইছো বাইরে অখান। ভাই খুশি অইছি, ভাইরে দেখছো, আমার বউরে দেখছো, আমার ফুরিরে দেখছো, অখন সসম্মানে যাও। আর নাইলে এমন বেইজ্জত করা করমু আমি, বুঝছস নি? জুতা দি বাড়ি আইলি মাসান না। এ মনাই, যা রে, যা, নলা করা কি পাওয়ার দেখাইলাম না, বাড়ির বল কুত্তায় দেখায় না নি, ও বল দেখাইরায় না কিতা? মন্তাজ আলী লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে, ওতা মানমু নি, ওতা মানমু নি? বালা এক প্রস্তাব লইয়া আইছি, তুই আমারে জুতা বুতা দেখাইরে। ভাবি, কিতা মাতে তুমার জামাই, অত সময় বল, চুপ, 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 চুপ। তুই আমার বন্ধু মানুষ, বন্ধু মানুষ। আচ্ছা, আমি বললাম মাতলা বানাই। আমার ফুরি আর আমার বউরে তুই জিকাইলা, তারা যদি রাজি অয়, আলহামদুলিল্লাহ, তোর ফুয়ার কাছে দিলাই। হ্যাঁ? ওয়াদা কর, আমি যেছা করলে আমার ভাবিরে আর ভাতিজিরে রাজি করাইমু, তুই পরে তো আর বেইমানি করতে নায়। অখান ওয়াদা কর, তোরে দি আবার বিশ্বাস নাই, তোর তুতার মাঝে হকল জুর, অউ মাতবে এখান আর বিকালকে আরক কথা পাল্টাইলিবি। ওই, ওই যা, আমি ওয়াদা করলাম। দেখি আমার বউরে আর ফুরিরে রাজি কর। রাজি কর। ও ভাবি, রাজি অই যাও রে। না, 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 ইটা না, আমার কোনো মুখ লই না। পায়ে পড়ি গো, ও ভাবি। দূর, আমি মুখ লই যা, না, জুতা। ইয়াল্লা, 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 ই কিতা? জুতা দিয়া বাড়াইলে মারছিল নি একবারে। খারাপ, খারাপ কিতা অইলো জাহানারা? হে? ইগুর লগে তুমার কিতা ইস্পে ডিস্পে আছে নি? ও কিতা? ও হুনলে নি মাত? এই! টিকনি মারি মারি ফালাই দিমু খরাফর বাচ্চা। তোর শরীলো আত দেওয়ার সাহস পায় কিলান, হে? কইলা জাহানারা, কইলা ইগুর লগে কিতা আছিল তোর? এরে, মুখ সামলাই মাততে কইলাম। দেখলে না, তুমার সামনে যে জুতা লইলিলাম আমি। আমি আর কিতা করতাম? ও আব্বা, খারো আম্মারে দোষ কিতার লাগি? আম্মার ইনো দোষ কিতা? পপিরে গো মাই, বুঝরে না তুই, তোর মাই অইলো গি লাফাসি বেটি, বুঝছস নি? আমার কাছে বিয়া বওয়ার আগে তাইর কুন বেটার লগে লাইন আছিল, ধরা খাইছে। তাইর যদি কুনু কিছু থাকতো না মন্তাজ আলীর লগে, তাইলে তাই হায় দেয় কি? জানো তখন কিতা যে করতাম, তোর মুখে চাইতে আমার ঘিন্না লাগে রে। ও আব্বা, এ কিতা লাগাইলা তুমি? চুপ কর, চুপ কর, তোর মা ইগো আইতো বারোই আইতো কেনে অখান? তুমি না আমার বাচ্চা না, ভুলি গেছো নি? অখন আমার বদনাম তুলরা। দেখিস, দেখিস। মারি ফালাই দিবে, খরাফর বাচ্চা, এই খরাফর বাচ্চা, কারে কিতা কর? কিতা কইতাম? আমি ডাকিয়াও আনছি। আমি ডাকছিলাম নি? এই, এই, এরে, কথা, কথা, বেশি, বেশি মারি দিলাম। জাহানারা, দেখিস? ফুরি গাইব অই গেল দিবে। এ পাপি, গেল কই? কই গেছে? কই যে তোর ফুরি যা, নিশ্চিত করে আর কি কটাইর ফুয়ার লগে দেখা। যা বেটি। ভালা অইছে, যাও অখন পিছে পিছে। লুচ্চা বেটা, খালি ফট করে বাপে দুষ দিলে। অউ যে, ই যে ফুকইর আর হউ বাড়ি, অউখান আমার, অউখান কিনা। ইনো যে মানুষগুলা থাকে, তারা আছে, আমি মায়া করি রাখি, এরা আমার ভোটার, কিন্তু ভোট দেয় না, বুঝছইন নি? এরা ভোট দেয় না। আউকা, আমি আরো বউত জিনিস আপনারে দেখাইতাম পারমু। অউ যে দেখরা নি বাবা একটা ঘর। জি অয়। অউ যে ঘর, ই ঘরটা বউত পুরানা, আমলো আমার বাপ। ও কটাই ভাই, হ্যাঁ? চাইরবার কুর ফেল চেয়ারম্যান। ও লগে, এই লগে কে? লগে কে মানে, পয়লা কিতা কইছস আমারে? চাইরবার কুর ফেল চেয়ারম্যান। অইছে বে, ইবায় আর যাইও না। আর কিতা কইলে তান কথা? তানরে চিনছো না নি? তাইন অইলা গি তুমার ভাবি, লন্ডনি ম্যাগনেট। কিতা, কিতা? ও কটাই ভাই, তাইন কুনদিন ভাবি অইলা? হায় রে হায়, এখনো তোর ভাবি অইছইন না। বর্তমানে হবে হবে কররা, হবো ভাবি। ও সোনা মাই গো, এক তো তরুণী, তার উপরে লন্ডনি, তুমার লগে মানাইবো কিলা বা? ইতা আমি বুঝমু। তুমি কে? Who are you? Hey, who are you? হে, আর বার খাই তুই কে? গুলামর গুলাম। ও তো, ইংলিশে who are you কইয়া ঠেকাইলিলে। বুঝছি না, বাংলাতে একবার কও, দেখবা এনে কিলা তেনা ছিড়িয়া উত্তর দে। চুপ কর হারামজাদা। এই মন্তাজ আলী, তুই না আইলে কেনে? তোরে ইনো কে আনছে রে? তুমি চুপ করো মিয়া, চাইরবার কুর ফেল। আগে কও তাইন কিলা আইছইন, তানরে গাউত কে আনছে? এই, তানরে আমি গাউত আনছি। কইলাম নু তাইন আমার হবেই ওয়াইফ। হাছা নি, ও সুন্দরী, ঘটনা যুদি হাছা অয় তে তুমি বিপদি। মন্তাজ আলীরে থইয়া চাইরবার কুর ফেল চেয়ারম্যানর লগ ধরছো। পাস ফেল তো আল্লার আতো, ইখানো আমার ডার্লিং এর দোষ কিতা? ওই, ওই, তুই তো 1700 টেকা খাইয়া ভোট দিছস না, বেইমান খানোর। চুপ, তুমি আর মাতিও না। এ রে, ও ম্যাডাম, আমারে দেখো, মন্তাজ আলী নানি ক্লাস 2 দুইবার পরীক্ষা দিয়া পাস করিলাইছি, আর এগু চাইরবার নির্বাচনো খাড়াইয়া ফেল করছে, হুক্কা বারু। শালার বেশি জিলর মাত হুনাবে, গজার দি খাইয়া দিছে গজে উজে বাড়াইয়া। এই বেশি জিলর জাত, ইলা মাতলে যে কিচ্ছু করতে পারবে নি আমারে? তোরে আবার কিতা করতাম, মশার লাখান দুসা মারিয়া দিমু ফালাইয়া, চিনস নি? 600 টেকার ফুয়া। দেখিস কিতা করে, আত দিলে না করে, কত জাতর ভাষা দিয়া মাতে। এ, মাইতমু তো সমস্যা নি। ও ডার্লিং, ইতা তর্কাতর্কি না করিয়া কই যাইতা? চলো আমরা যাইগি। কই যাইতাম? শালার মুলা বেচলে বেচমু, নাইলে একবারে লাতিয়া ফালাইয়া থুইয়া যাইমু। গেলাম খানে রে, মুলা থাকি আরো বাদ অইছে, বেচতাম নায় তারে। ফকির ঠিক করিয়া যাইমু। এ রে, মাথা খারাপ করিস না, আর উড়া খাইয়া মরিস না। আমি কিতা ফকির নি, আর তোর মুলা কিতা ভিক্ষা করাত আমি আইছি নি? Don't care. এই হারামজাদা, বাজার বার আইয়া আনলে আমার দোকানর সামনে দি ঘুরাঘুরি করস কেনে? ওগু দোকান নি, ও হুনছো নি গো বিলাতি বেটি, তুমারে বানার অখন দোকান। ইয়া আল্লাহ মাবুদ, আপনে তো আস্তা একটা বিপদ। গেলানি হরি এইখান থাকি। ওই, ওই, যাইয়ার, যাইয়ার, অইলে মনো রাখিও, এই জিনিসটা বেশি ভালা না। এ, ভালা অউক না অউক, আমার জিনিস আমি বুঝমু, তুই কিতা রে, তোমার যাও। আহা, দেখো না কিতা অয়, তুরা দম লও। কিচ্ছু অইতো নায়। আখতা দেখবা তুমার আব্বার বিয়া অইগেছে। আও, চাচা, আও। আজকে হাতে নাতে ও, তোমরা দেখা দিতে, এই, ই খাই করবে। ইটা তুমি চিন্তা করিও না, আমার উপরে বিশ্বাস রাখো আর মনে মনে রেডি থাকিও। ও চাচা, ওই দেখো তুমার পাকনা দানা কিলা মই দের, হ্যাঁ? হরসাইন, এ রেস্টিম ফুয়া, লড়াচড়া করবার না। দুদিন লড়াচড়া করো, এক লাত মারি মারি ফুসকুড়িত ফালাই দিমু, করাবর বাচ্চা। ই ফুড়িগু কার, প্রেম যে কররা, হ্যাঁ? আমারে যে তাবড় মারলায়, এরেস্ট করলায়, আমার অপরাধটা কিতা, স্যার? গুলাম বাচ্চা, তোকে মুই হাতে নাতে ধরেছি, তুই আমার ফুড়ির সাথে দাঁড়িয়ে দাঁড়িয়ে উবাইয়া উবাইয়া প্রেম কররে, হি? তোরে আমি ধরিয়া আনিয়া রিমান্ড করমু, রিমান্ড করার পরে তোরে তো ডিম থেরাপি দিমু। এর বাদে তুই আস্তে আস্তে স্বীকার করবে, কিতা করছো স্বীকার উবাইয়া তো সময় থাকি। আব্বা, তুমি যে কিতা মাতো, পাগল অই গেছো নি? আরে বেটাইন, তুমরা ইনো কিতা করো? ও কিতা কও তুমি? আমরা তুমারে প্রশ্ন করতাম, তুমরা ইনো কিতা করো? তুমি দেখি উল্টা আমারে প্রশ্ন করো, আমরারে প্রশ্ন করো, আমরা ইনো কিতা করো, হ্যাঁ? দেখরায় নি চাচা, চুরর বউর বড় গলা। এ বেটা, তুমরা মাতিও না, আমি মাতি। আচ্ছা, দেখি বললে তো রুবেল, পাপ বড় না বাপ বড়? আসলে চাচা, পাপ বাপ ইতা বড় নায়, বড়টা অইলো মাফ করা। হ্যাঁ, ই ফুয়া তো দেখা যায় খুব জ্ঞানী, খুব জ্ঞান। তোরে আমি মাফ করি দিলাইলাম অখন লাগি, যা। আচ্ছা, আচ্ছা, চাচা। যা। কবি যাইগি? আচ্ছা, যাও। ও আব্বা, আমিও যাই। এই, জাগাত খাড়া। তুমি যাইতা পারতায় না, জাগাত খাড়াও। তুমার লগে মাত আছে। ও আব্বা, কিতা মাত? মাত অইছে গিয়া বেটি, আমার নিষেধ তুই না মেনে তুই রুবেলের সাথে আবার কেন দেখা করলে, কি জন্যে? ইয়া আল্লাহ চাচা, ইলা কইলে জবাব দিব নি হি? ছাত্তি দি বাড়ি এগু দেও, সবতা স্বীকার করবো। হ্যাঁ? ইতা কিতা মাতস বেটা? ছাত্তি দি কেনে বাড়ি মারতাম? আমার মা মরা ফুড়ি। মা মরা ফুড়ি? ইতা কিতা কও আব্বা? আমার মা কিতা মরি গেছইন নি? হ্যাঁ? তাই তো। তাহলে আমার ভুল হয়ে গেছে। I am sorry, আমার পুতপুতি। আরে চাচা, বন্ধ করো। তুমি বেকামায় কুনু কামরউ নায়। হ্যাঁ? ও চাচা, তুমার মুরগি হিয়ালে নিত না, তে কার মুরগি হিয়ালে নিত, কও চাইন? কিতা মাতস বেটা খেকু? আমার মুরগিও নাই, তাইলে হিয়ালে কই থাকি নিত? ইয়া আল্লাহ, আমি কিতা কইছি তুমি বুঝছো না? বেটা ইতা বুঝতা নায়, কিতা কইতে সুজা সাপটা কইলা। আয়, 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 আয়। যদি কুনু কিছু কওয়ার থাকে, তাইলে খুলাসা করি কও। আমার আবার সময় নাই। না চাচা, আমি অখানও কইরাম। হাসানও রাজি, আমিও রাজি। কারে বানাইতা নৌকার মাঝি? তোর বাপরে বানাইমু নৌকার মাঝি, খরাফর বাচ্চা নুন্দুর হলে। দগ্গে চাইছলা সুযোগ লইতে রে। কিতা মাতরা হুশে মাতিয়া, বুঝছো নি? আসান ইলা না চাচা, একটু কইয়া যাউক্কা। তোরে কইয়া যাইতা। ও ভাই, শুনি যা। ওই, ঠিক আছে। তোর কথা হুনিয়া বেটা, আইয়া আমার কুনু লাভ অইছে নি, কছাইন? তে আমারও তো একই দশা বেটা। আইছলাম তো বড় আশা করিয়া। তুই আসলে রে পাকনা মানুষ, তুই বেশি বুঝস, বুঝস দেখিয়াউ তো আইজকে অউ লসটা করলি। কুঞ্জের মাঝে কে গড়াইয়ার, কুঞ্জের মাঝে। তুমি অখনই বিয়ার ব্যবস্থা করো। কুঞ্জের মাঝে কে গড়া দে, কুঞ্জের মাঝে কে। ললিতায় বলেন গড়া দে বন্ধু এসো। বাহ, চমৎকার। কিতা রে? বন্ধ করলা এখানে? এই ফুয়া, তুই আর কুনু মাত মাতবে না। তুই আসলে আস্তা একটা ভন্ড। ওই, ভন্ডামি কররায় তুমি তাইন, আর আমারে কইরায় ভন্ড। এরে হুন, কুনু মাত না। ম্যাডামে কইছে তুই ভন্ড, মনে করিলা তুই একটা ভন্ড। এ বেটা, আমি কিতা তোর মনে অয় নি এমনে ভন্ড কইছি? আমি তোরে এমনে ভন্ড কইছি না, হ্যাঁ? তে কিতা লাগি ভন্ড কইলা ম্যাডাম? এরে, তুই আর মাতিস না, চুপ কর। আর আমারে ম্যাডাম কইলে কিতার লাগি? ওই, ওই, ম্যাডাম কস কেনে? মম ক, মম ক। Mom? Sorry, I am sorry, mom. কিওর সরি, হে? কিওর সরি আর কিওর মম? এই, বৌমা কই? তাইন তো তান বাড়িত থাকইন। বালা অইছে। আমার নানি সব প্রোগ্রাম ক্যান্সেল। আহা, ইনো ক্যান্সেলর দরকার কিতা? আজকে তুমার আমার বিয়া অই যাউক, এরপরে 10-12 দিনর ভিতরে আমরার ফুয়ার বউ গড়াইবা। না, না, ইতা আমি মানি না। আগে ফুয়ার বউ গড়াক, তারপরে আমরার বিয়া অইবো। হ্যাঁ? হ্যাঁ, ম্যাডাম, কথাটা থুড়া নড়চড় করা যায় না নি, ম্যাডাম? ই কিতা কও? তাইলে তো এর থাকি মমতাজ বেটাও বালা। তে কিতা মমতাজ বেটার কাছে আমি যাইতাম গি নি? না, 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 ইতার দরকার নাই। মমতাজ ইগু মানুষ বালা নায়। আমি, তুমি বাইরে কেনে? বৌমারে জলদি লইয়া আও গি যাও। আব্বা। কুনু কিন্তু না, আমি এক কাম করো। দিনকুর ভিতরে যে সাঙ্গুর ফুড়িয়ে লইয়া আও, আমি বাগাইয়া টাগাইয়া অইলে মনে অয় ঘুরি না, ও না করলাম। কিতা কানাকানি চলের, হে? যাইতাম গি নি আমি বারইয়া? জি না, জি না, আপনিও থাকুন। এই বেটা, গেলে 1 ঘন্টার ভিতরে বৌমারে লইয়া আয় গি যা। ইয়া আল্লাহ। আচ্ছা, আব্বা, ও আব্বা, দোয়া করইন জানে রে, আব্বা, আমার লাগি। যাও, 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 যাও। আল্লাহ। হ্যাঁ। এই, কুঞ্জের মাঝে কে গড়াইয়ার, কুঞ্জের মাঝে কে, কুঞ্জের মাঝে কে গড়াইয়ার, কুঞ্জের মাঝে কে। আসসালামু আলাইকুম, আসসালামু আলাইকুম, ভাবি। ওয়ালাইকুম সালাম। I am sorry, I am sorry. দেখো, আমারে খানোখা মাতাইও না, আমি তুমার লগে মাততে রাজি নায়। তুমি একটা বিয়াদ্দব, তুমার ফুয়া আস্তা একটা বিয়াদ্দব। ইয়া আল্লাহ, তুমার লগে বিয়াদবি করার বাদ থাকি গোত্রর বেদনা যার না, বুঝছো নি? ঠিক আছে, ঠিক আছে, I am sorry. আমরা বাপ-পুতে একটা ভুল করছি, এর লাগি মাফ চাইরাম, মাফ করি দেউক্কা। আমিও সরি কইছি, কও না কেনে সরি জুরে? I am sorry. আচ্ছা, আচ্ছা, ঠিক আছে, আমি খুশি অইছি। এবলা আপনারা কই যিতা যাইন গিয়া। ইয়াল্লা, ভাবি, উবা অইতে, থুড়া মাত আছে। আমার লগে আপনার কিতা মাত থাকতো পারে? মাত থাকতো পারে না নি, কারণ অইলো কি, তুমি আমরার অউ গেরামর ভাবি, বুঝছো নি? অখন আপনার সুরে বুঝা যার কি কিলা বেতালা বেতালা ভাব লাগের। আমার উপরে বিরক্ত নি, কইলাম না, I am sorry. দেখো মন্তাজ ভাই, আমি বউত সহ্য করছি, আর কিন্তু সহ্য করতাম নায়। আমার পপির বাপরে কইলে নানি, আপনারে আস্তা রাখতা নায়, ইখান বুঝরা নি? ইয়াল্লা ভাবি, হজলি আমর লাখান এক ফ্লেভার দিলা আমারে, ও তুমি কিতা মাতলায়, তুমার পপির বাপ আর এন বাপ, আমার অগু থাকি 8 আঙ্গুল বাট্টি অইলো গিয়ে বেটা, কিতা এমন করিলিবো মন্তাজ আলীরে আর আমার ফুয়ারে? খানোখা নান্দি বিন্দি মাত মাতিও না, মন্তাজ আলীর সুঘ্রাণটা এখনো নলাব অইবো জীবনে। দূর রে বা, আবার যাইরা গি নি হউ লাইনে? আমি চাইয়ার কিলা একটা সমাধান অইতো সুন্দর করি। তুমি গেলায় গি আবার অউ ঘুরে ঘুরে সাবেক লাইনো। ওই, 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 ইখান অবশ্য ঠিক কইছো, সামান্য ভুলর কারণে যে কুনু দুর্ঘটনার সম্মুখীন অই যায়। অইলে আমি তো হিবায় যাইতাম চাইরাম না, আমারে নি তাইন নিরাগি। ও হুনলায় নি মা, ছইলাম না, ধরলাম না, আমি তুমারে জুরে কুনবায়দি নিলাম গিয়া। এরে হুনো মন্তাজ ভাই, খানোখা আমারে বিরক্ত করিও না, তুমি যাওগি ইন থাকিয়া। ইয়াল্লা, ও আদবি ভাবি, একবারে বিয়াদবর লাখান মাতইন না যে। মন্তাজ ভাই রে বা, তুমার আল্লার দুহাই লাগে, আমারে আর ডিস্টার্ব খান করিও না। আমার ফুরি লইয়া এমনেউ আমি খুব টেনশনো আছি। ও তো গো ভাবি, ফুরির কথা কইয়া আমি মন্তাজ আলীরে একবারে ইমোশনাল বানাইলিলায়। আচ্ছা, কিতা অইছে আমার ভাতিজি পপির? দেখো মন্তাজ ভাই, আইজ দুইটা দিন অর আমার ফুরি গুতারে পাইরাম না, এমন কিতা তাইর বাপরেও পাইরাম না, কিলা যেন কইতাম খবরটা। ওগো, চাচি, পপির কিতা অইলো? বুড়া বেটা নায় মরি যাউক, অসুবিধা নাই। পপি কই? দূর লেটা জিরর, আন্তাজি কিতা বুড়া বেটা, বুড়া বেটা মারর, আগে আমারে বুঝতে দে। তাইন কুন লাইনে কইরা, অউ লাইনে বুঝছত না, তোরে তো হউ ধান্দায়ু মারে। তুমি বুঝছো নি লাইন কিতা? তাস করি মারমু, তাবা গাইল দত ফালাই। আত তুলিও না, আত তুলিও না, মাতো। বন্ধ করো বা, আমি মাতি বুঝি দেও ভাবি। জি মন্তাজ ভাই, কইলান কিতা কইতা? আমার কিন্তু অত বেশি সময় নাই। আচ্ছা ভাবি, তার জরুরি কাম শেষ করিলা, পরে তুমার লগে দেখা অইবো, বুঝছো নি? অখন অইছে কি, আমার উপরে আবার মাইন্ড করিও না, আমি আমার ভুল বুঝতাম পারি। আচ্ছা ভাই, ঠিক আছে, আমার আসলে কেউর কোনো অভিযোগ নাই, আমি যাই, ভালা থাকো, যাও গো মাই, যাও। বেটা বেটি বুঝিস না গো। ইটা হইল না বেটা। তাই পরাণের বন্ধু দিলে করে মানা, হায়রে তোমার লাইগা সাজাই রাখছি ফুলের বিছানা, তুমি যাইতায় গো পরাণের বন্ধু। মাই গো মাই, এই জুতা তো কেন চাইনিজ জুতা রে বা? আল্লায় মাফ করতা আমারে, বাঁচছি আমি। আমার কি সুখে যায় দিন রজনী কেউ জানে না। কুহু সুরে মনের আগুন আর জ্বালাইও না। গাও না। যা তুই গা, আমি শুনি। কুহু সুরে মনের আগুন আর জ্বালাইও। ও মতই ভাই। কিতা অইছে মতই ভাই? কোন দুঃখে দৌড়াইরা হে? মাহনায় কান্দি তোরে, বাপ নাই ভাবি তোরে, বন্ধু তুইলা দিত মুখে পানি রে। আহা হা হা। ও মতই ভাই, কোন পানির কথা কইরায়? ফাট্টার পানির কথা কইরায় না ফুরকির পানির কথা কইরায়? জানি না রে ভাই, জানি না। দুঃখের জ্বালায় মুই সবটা ভুলি গেছি। আহা মতই ভাই, তোমার অত দুঃখ কেনে রে ভাই? যার মা নাই, বাপ মরে না, তার দুঃখ থাকতো না তে কার দুঃখ থাকতো বেটা, কও চাইন তোমরা। ঠিকউ কইছো মতই ভাই, মা নাই, বাপ মরলে তার আদায় পাইলে। আদায় পাইতে কিলা বা? গুড়ার কই মাছের জান, আচার বিচার খায় কিন্তু মরে না। কিতা রে মতই? কিতা অইছে কেনে? কার কথা মাতো তুমি? ওই না নদীর পাহাড়ে রে চাচু, গুলা গুলা পানি রে। তোর কলজার খালি মুখ বন্ধ কর, খরাফের বাচ্চা। ওই না পানিতে কুমিরের বাসা। তোমার মার বাসা, খরাফের বাচ্চা। ইখানো তোমরা কত সময় থাকি আছো? কও চাই। চাচা, আমরা 1 ঘন্টা থাকি বওয়াত। কিতা অইছে চাচা? এ বেটাইন, তোমরা আমার পপিগুতারে দেখছো নি? তুকাইতে তুকাইতে হেরান অই গেছি, হালার ফুড়ি। না বে, হালা তো না, ইগুতা আমার ফুড়ি অয়, আমার ফুড়িগুতা গেল কই, সারা দিন থাকি পাইরাম না। এখন তুকাও, আমরা যেবলা কইছিলাম, আমরার দুখ থাকি যাচাই করে গছাইলাও, হেত্ত দিলায় না। দিবা কিলা? বেটার ভিতরে নু হিংসা ভরা, হিংসা লাগি তো দিলা না। এ বেটাইন, কিতা কার সামনে মাতরায় বুঝরায় নি? আমি আছি এমনেও আমার ফুড়ির টেনশন লইয়া, আর তোমরা মাতরায় উল্টা পাল্টা। ও মতই, দেখছত নি? মনো করের না রে ওই চাচু। হ্যাঁ? মনো করের না? ও বেটা, আমরা মনো করি দে, কেনে মনো পড়তো না রে বা? চাচু, সব তোমার বউর কারণে। চায়না জুতার বাড়ি খাইছো না তো, তো বুঝলায় নে, কেনে মনে পড়ে না। হ্যাঁ? কিতা কস বেটা? আমার বউর কারণে চায়না জুতার বাড়ি? কিতা কইলে খুলাসা করি ক রে বা। মাথায় কাম করের না বা, ঝাপসা ঝাপসা মারে, ক্লিয়ার অউক একটু, আমি বুঝি। ও বা চাচা, ইগুর লগে মাততা কিতা করতা? আমরার লগে মাতো, ফুড়ি হারিছে, আমরা না তুকাই দিই। হায় রে বাবা রে। ইগুর নেট আছে নি বা, তুমি ওগুলো মাতরায়। কেউ বালা না, কেউ বালা না, সবে চাইরা সুযোগ লইতে। ও বা, না, আমি সুযোগ লওয়াত নাই। এখন কও, আমার মাথাত নেট আইছে, কিতা কইতা কও চাই এখন, ক্লিয়ার নেট। তে আর ক চাইন রে বা, যেহেতু তোর এখন নেট আইছে, 4G নি, 4G যদি অইয়া থাকে, তাইলে কও চাচা রে। আমার ফুড়ি পপিগুতারে দেখছত নি তোর চকুর সামনে? আচ্ছা, ওই আমি বাবা, আমার চকুর সামনে দিছে রুবেলে। হ্যাঁ। আতো ধইরা তোমার ফুড়ি পপিরে আত লইয়া যার। যা কিতা মাতস বেটা? কটাই বাড়ি? অয়। আমি আইছি গিয়া। ও চাচা, কই যিরা? ও তো কটাই বাড়ি। ও কথা বিশ্বাস করি আইরা নি? দূর বেটা, দূর। ওই না নদীর ঘাটে চাচু রে, ও চাচু, কুমিরের বাসা ভাই, কুমিরের ভাই, কুমিরের গান আর মনে রে ভাই। ওই না নদীর জলদি আইও। হিনো গিয়া কুনু মাত মাতিও না। এক চান্সে যদি উদ্ধার অইতাম পারি, তে তার অই গেলা। আমার কিন্তু ডর করে। তুমি কিচ্ছু মাতিও না, খালি আমার লগে থাকো। ও আব্বা! আব্বা! কে বেটা? কই গো, আব্বা আও। হ্যাঁ? ও দেখো, ইয়া কারে লই আইছি। হ্যাঁ? এই, হারামজাদার পুয়া। ইগুরে লই আইছস কিতা লাগি? গলা টিপা মারি মারি দিতাম ইগুরে। ওবা, বেজাল করিও না। তোমার কিতা মনো নাই নি? আমার বিয়া বাদে যে তোমার বিয়া। ইটা তো মনো আছে বে, হারামজাদার পুয়া লাগি লড়তা পারা না। নাইলে দুইওগুরে বিষ খাওয়াইয়া মারিলাম অনে। ই চুরর ফুড়িরে কিতা লাগি আনছো? তাইর বাপে নির্বাচনর সময় 7500 কোটি টেকা খাইয়া আরোগুর লগে চক্কর দিছে। গুলামর গুলাম অকল। ওবা, ডাক দিতাম নি? ও মম! এই, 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 তুই কিতা? মম! তুই ডাকতে কিতা? হারামজাদা, হারামজাদা, হারাম। আসসালামু আলাইকুম। রুবেল, বৌমা, অইছে দম লও, দিন মাদান বালা না। এই, তুমরার যে বিয়া অইছে, কাগজ কই? কাবিন নাই আমরা। ওই, কাবিন নাই রে হুরুকা। বিয়ার দিন এনে কাজী সাব আইছলা ঠিক আছে, আর ভাও হঠাৎ তা ফুটি গেছে বুলে মাথা খাড়া করতা পারছইন না, এরপরে কইলাম, "যা, বাদে করমু নে।" এরপরে বিয়ার ভিতরে আমরা মোল্লা বেটারে দি কলমা পড়াইয়া বিয়া করাইলিছি। হ্যাঁ, হিদিন নু কইলে কাবিন অইছে, কলিমা বাকি রইছে। আইজ দেখি কইলে কলিমা অইছে, কাবিন বাকি রইছে। কুনটা তো বুঝলাম না। ওই, মনো পড়ে না, কিতা, কিতা, কিতা। আসলে এই মুহূর্তে মনো অয় না, এক কাম করো, আইউক্কা, ঘরো আইও, ঘরো আইও। না, না, ইলা ঘরো তুলা ঠিক না। হ্যাঁ। আগে কাবিনর কাগজ ঠিকঠাক মতো দেখিয়া পরে ঘরো তুলা উচিত। ঠিকউ কইছইন, ইতা না থাকলে ইতা নাই। এই বুলি, এই তোর কাবিন কই গো? মানে, আমরার কাবিন নাই আব্বা। ও সোনা মাই, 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 ইগু কিতা কইবি? আরে বেল, কইনা ওগু না, ওরা তাড়া করি অন্য কুনুগু লইয়া যাইতো। না বা, কইনা ঠিক আছে। কইনা ওগুও ঠিক আছে। নিজের বউরে চিনতে তো আর ভুল অওয়ার কথা না। ইখান তো ঠিক আছে, আখতর বিয়া তো নানি। এর মাঝে বাক্কা কয়দিন অইগেছে, বুঝছইন নি? ইনো ভুল অইতো পারে। কিওর ভুল? হক্কলতা ঠিক আছে। তাহলে কাম করো, আপাতত ঘরো যাও, পরে বুঝা যাইবো নে। না, না, ইতা কাঁচা কাম আমি করি না। আমি আবার তারারে কাজী অফিসো লইয়া গিয়া বিয়া দিমু। ইতার দরকারটা কিতা? ইতা লাগতো না। তাইলে তুমার আর আমারটাও লাগতো নায়। হ্যাঁ, রাগ করিও না, রাগ করিও না। আচ্ছা, চলো কাজী অফিস। ভালা লাগে। চলো, ডার্লিং। হ্যাঁ। কাবিন কিন্তু 5 লাখ টেকা অইছে। 5 লাখ? আচ্ছা, দেখি, দেখি। হালা বনুয়া, 11 দিন বাদে তোরে ধরছি, আইজ আর ছাড়তাম না, আসলে আমি না কইলাম আইনুল মামুর বাড়ি আটকেরাম, গেলাম গি, যে থাকলাম। সালাম আলাইকুম, ভাবি, খাড়া অইতো, তুমারেও তুকাইরাম মনে মনে। আমারে কেনে আপনে তুকাইতা? হিদিনকু কিতা ব্যবহার করছিলা, ভুলি গেছইন নি? ইয়াল্লা, ভাবি, ঘটনা অইছে কিতা ওবা, হ্যাঁ? ইতা নায়, আমি তুমারে অত সময় কিতা বুঝাই আনছি, হ্যাঁ? বুঝছি। বেটির গেছে মাফ চাও, মাফ চাও। ও চাইমু মাফ, বাবা জি, বাবা, মায়া দে বাবা রে। আরোটা দে। আইজ আমারে আনিয়া দেও রে আসমানেরি চান। ও ভাবি, ভুল অইছে, আমারে মাফ করি দিলাও না কেনে? অনেক বেয়াদবি তুমার লগে করছি আমি। দেখো মন্তাজ ভাই, একটা কথা কই, হিদিন আমার লগে তুমি যে বেয়াদবি করছো, ই মুখর কথা ইতা মাফ অইতো নায়। ও ভাবি, অত মাইন্ড আমার উপরে করছো, ইনি কুনু লাখান মাফ দেওয়া যায় না, তে কিতা করলে আমারে মাফ করি দিবায়? তে মতইরে পাঁচবার কানো ধরাইলাই। ওই, ওই, মতইরে তো পাইছো মাগনা, যেছা কানো ধরাইলতায়, নায় নি? ইয়াল্লা, বাপর অইয়া পাঁচ সাতবার কানো ধরলে কিতা এমন আয় যায়? ই নেগেটিভ চিন্তা করস কেনে, কিতা কইন ভাবি? চুপ করো কইলাম, আর ভাবিটা বেমার রাখিও না। বউত সহ্য করছি, আমি কিন্তু আর সহ্য করতাম না, কইয়া দিলাম। ইতা কামে আইতো নায়। ও হুনো চাইন, ভাবি টাবি ডাকতাম না, আর কি জাত লই পাইতাম? জিন্দাবাজার আম্বরখানা কুনু লয় নাই, বুঝছো নি? বাইর ঘরর ভাবি, এর উপরে দি আর কুন্তা আছে নি? ঢং তো স্বাভাবিক করতাম পারমু। বুলাবুলির দিন আইলে মুর্তাদি বাড়ি যাইমু, দেখবায় নি? দেখো মন্তাজ ভাই, ইন থাকি যাওগি কইলাম, তুমার মাত হুনিয়া কিন্তু আমার অসহ্য লাগে। হেষে কুন সময় কিতা করি দিমু কইয়া দিলাম। ইয়াল্লা গো ভাবি, মতইরে দিও কানো ধরাইতাম আছলাম। এর বাদে সরিও কইলাম, এর বাদে আরো যেতা কইবায় তাও রাজি, তার বাদেও তুমি রাজি না। আচ্ছা, কিতা করলে তুমি খুশি অইবায়, কও চাই? বাবা, বুঝো না নি কিতা করলে খুশি অইবা? বেটিরে আতায় আতায় দিলাও, খুশি অইযিবা বেটি। ইয়াল্লা গো ভাবি, আল্লার ওয়াস্তে। এরে, এরে, বন্ধ করি কইছি, লইতাম নি জুতা। ইয়াল্লা, গুলামর বা, তার কুনু বুদ্ধি কামো লাগে না। এই আতাইনির কথা কই জানি ওখানে কানোর বাড়ি কাবাইলি। আচ্ছা, এই বুঝছি আমি রো, বুঝছি। আচ্ছা, ভাবি, ঘটনা অইছে। আর যদি মাতবায়, সহ্য করতাম না, জুতা লইয়া কিন্তু বাপর বাড়ি আইলিমু কইয়া দিলাম। ইয়াল্লা, ও আমার ভাবি জান, এখান কথা হুইনা যান। কইতাম নি বাকি গেল। কইলাও, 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 মনের আশা পুরাইলাও। বালা বালা মুখ বন্ধ করিলাও, কইয়া দিলাম। কিতা গো, খালি কও, বালা অইতো নায়, বালা অইতো নায়। পাও তনি জুতা লও, বাড়ি দুইটা দেও, বেটা লাইরো, বুঝছো নি? সবতা ঠিক অইযিবো। তুমারও মাই অভ্যাস বালা নায়। ও বেটার লগে বুং বাং করতায় করি, তুমিও খাড়া থাকো। বেটা যেবায় যায়, অবায় দিয়া খাড়া থাকো, বুঝছো? তুমারও খাইছলত খারাপ। দেখরায় নি, আমার ডেকিয়ে কার বাড়া বানে রে গুলাম বাইচ্চা। একবার নানি পালঙ্গর পায়ার লগে নানি বান্ধিয়া 18 দিন রাখছিলাম, অখন 21 দিন খালি বান্ধিয়া রিমান্ড দিমু, হুনছইন নি ভাবি? আবার হুনছো নি মানে রাইনি? তুমারে না কইছি আমার লগে আর একটা শব্দ করতায় না। মুখের কথা অইতো না, জুতা লও, সাতটা বাড়ি দেও বেটারে। বন্ধ কর আমার ভাবি, ও আমার ভাবি জান, এখান কথা হুইনা যান, আমার একখান কথা রাখিও, আমরারে ভুলিয়া না যাইও। ও, সহ্য করছি, আর না, আর না, এবলা কিন্তু জুতা লওয়াও লাগবো, দেখলাম। ও ভাবি, গাল্লার দুই মা। মাথা না আমার বেশি বাড়ি গেছে, বাপ। ওই জনে কইছিল, পাইলে একবার জুতা দিয়া বাড়িলাম, মানে বাপ পুয়ারে। বদমাশর বদমাশ অকল। হায় রে হায়। বিয়ার সাক্ষী অইতায় বেটায়। কিন্তু ডরর কিতা? দুগু সাক্ষী আর এগু কাজি লাগে, আর এগু উকিল বা। কিতা খবর? কাজি অফিস বার অই গেছে, নিয়ে হুনো। আর যে আছে সাক্ষী দুগু মিলাইছি, গাঁওর বাইর বলটা তারা বুঝে না, বুঝছো নি? এরে, টেকা দিমু 1500 টাকা, টাকা দিয়ে সাক্ষী দিব। মানে? হায় রে হায়, মানে কিতা বুঝরায় না নি? আইজকুনু তুমার আমার বিয়া অইলাম, কাজি অফিস বার অই গেছে না কিতা? না, না, আপনে বুঝছইন না। আমি তো আমার অফিসো যাইতাম। আমার তো এখানে ডিউটি শেষ। ও, হুনো চাই, ডিউটি শেষ মানে কিতা মাতরা? ও রুবেল, রুবেল রে। তারারে পাঠাইছিলাম। ডাক্তার মানে কিতা মাতরা? ও রে, তার বুলে ডিউটি শেষ, এখন আমরার ডিউটি শুরু। আপনে আসলে বুঝরা না, তারার বিয়াও শেষ, আমার ডিউটিও শেষ। আমি অখন অফিসো যাইরাম, আমার ছুটিও শেষ, অফিসো গিয়া জয়েন করমু। বুঝলাম না, আপনার লগে আমার বিয়ার কিতা অইল? আর অউ যে লন্ডনর প্রজেক্ট? দূর, কিওর লন্ডন আর কিওর বিয়া? আমি তো ঢাকাত একটা এনজিও অফিসো চাকরি করি। এ? তে আপনে কে? আপনার পরিচয় কিতা? ও আচ্ছা, আমার পরিচয়। রুবেল অইলো আমার ছোট ভাইর বন্ধু। আমি তার অনুরোধে আপনারার বাড়িত আইছি, রুবেল আর পপির বিয়াটা সম্পূর্ণ করিয়া দেওয়ার লাগি। তে আমার লগে ই বাটপারি করলা কেনে? আমার লগে ই অত কিছু করার অর্থটা কিতা? আমি আপনার লগে কিচ্ছু করছি না, কোনো প্রতারণাও করছি না, জাস্ট একটু লোভ দেখাইছি আপনারে আয়ত্তে আনার লাগি। ভুল করছইন আপনে, মানষরে লোভ দেখাইয়া লাভ কিতা? কইলাম নু, মানুষরে আয়ত্তে আনা যায়। আমি আপনারে লোভ দেখাইয়া আয়ত্তে আনিয়া আমি আমার উদ্দেশ্য হাসিল করছি। আপনে জানইন নি, কেউরে বশ করতে অইলে হয় তারে লোভ দেখানি লাগে, নইলে ভয় দেখানি লাগে। আর আপনে ইখান জানইন নি, কেউ যদি ভয় আর লোভর ফান্দো পড়ি যায়, তে হে সব সময় আপনার কথা হুনতে বাধ্য। যেমন আপনে চলছইন আমার কথা মতো। এই বুঝি লাইছি, বুঝছো নি? আসলে যে কুনু লোভো পড়া ঠিক নায়, আর যেতার কথা মতো চলাও ঠিক নায়। ঠিক কইছইন, ভয় আর লোভ এই দুইটা জিনিস মানুষর বিবেক নষ্ট করে। আচ্ছা মানলাম, আমি কিবা সবতাউ বুঝলাম, অইলে তুমার উদ্দেশ্য কিতা আছে, ইখান তো আমি বুঝলাম না। আব্বায় এখনো বুঝছো না নি, তান উদ্দেশ্য অইলো আমার আর পপির বিয়া। মাতিস না বেটা, তুমরা সব চিট, তুমরা আমার লগে প্রতারণা করছো। জি না, প্রতারণা না, আপনারে একটা শিক্ষা দিলাম, আপনার আবেগো আঘাত দিলাম, যেন বিবেকটা জাগিয়া উঠে। হে, আমি কিতা আবেগ লইয়া চলি নি? অবশ্যই, আপনে যদি আবেগ লইয়া না চলতা, তাইলে চাইরবার নির্বাচনে ফেল করিয়া আবার নির্বাচন খেলার লাগি রেডি অইছইন কেনে? হ্যাঁ, আবেগ লইয়া যদি না চলতায়, তে ফুড়ির বয়সী ফুড়িরে চাইলায় নি বিয়া করিলতায়? আর শরম দিও না বেটা, আমি বিবেক লইয়াউ আছলাম, অইলে লন্ডনর আসামি মানে আমার বিবেক উড়াইয়া নিছে কিনে। হাছানি? ওই, আসলে ইমোশনাল অইয়া কিতা করছি আমি নিজেউ কইতাম পাররাম না। অইলে ই বয়সো ইমোশনাল অওয়াটা আমার ঠিক অইছে না। আসলে ইমোশনাল অওয়া ভালা না, আপনারারে কইতাম। ইমোশনাল অইলে কটাই মিয়া লাখান নানি, ইমোশনাল ব্ল্যাকমেইল অইয়া মরবা।